第5段，慈心祝福。將手放喺心口，感受手心熱度，喺心底裏面對自己講：願我平安，願我健康，願我喜悅，願我自在。感受呢份暖意喺胸口擴散。依家喺腦海中浮現一個你愛嘅人，將同樣嘅願望送畀佢。願你平安，願你健康，願你喜悅，願你自在。再想象呢份祝福好似光芒一樣，擴散到你認識或者唔認識嘅所有人。世界因你嘅善意而變得柔軟。呼吸一口氣，將呢份慈愛嘅心收回心底儲存。當你張開雙眼時，願你帶住呢份溫柔同世界連結。